안녕. 나 너의 알람이야. 아침 9시부터 지금까지 10번을 울었어. 처음엔 일어나자 하고 신나게 울었는데 지금은 목소리도 쉬고 너는 매번 나를 9분씩 재워놔. 사실 나도 월요일은 싫어. 그래도 회사 가야 하지 않아? 제발 일어나자. 아니면 나도 사표 메워내려가. 사표 낼 거야. 잠깐. 너 오늘 토요일인 거 방금 깨달았구나. 야, 이 새끼야.